বডি খান কিন্তু আমি ইলা দিছি না যে এটা ভাইরাল অই যিবো করি। সারা সিলেটের মাঝে এমন কোনো মানুষ নাই আমরার ফ্যামিলিরে চিনইন না। আমি আগে মডেলিং করতাম, কিন্তু বর্তমানে আমি আর মডেলিং মানে তেমন আমার আগ্রহ নাই, কারণ অইলো বর্তমানের পরিবেশটা মানে মানুষে ইটারে পজিটিভলি নেয় না, নেগেটিভ ভাবে নেয়। কেনে জানি না, আমি বাদ কিছু দেখছি না মডেলিংর মাঝে বা ইখানো আমি কোনো নেগেটিভ কিছু দেখছি না, তারপরেও মানুষরা কেনে জানি নেগেটিভ ভাবে নেয়, যার কারণে আমি চাইরাম না মডেলিংও থাকতে। আমি আমার নিজের গান যেগুলা আছে এগুলার মাঝে আমি করমু, বাট আমি এক্সট্রা কোনো ভিডিও বা কিছু করতাম না মডেলিং। আচ্ছা, অনেকর একটা কৌতূহল আছে আপনার দাঁতর মাঝে জিও লাগাইল, অবশ্যই। তার লাগাইল, আসলে তার লাগাইল না, এটা অইলো ব্রেসেস ট্রিটমেন্ট চলের আমার। হ্যাঁ। তো অনেকে আসলে ইটা লইয়াও মাতে। আসলে এটা আমি দেখছি ব্রেসেস ট্রিটমেন্টটা মানে আমরার দেশেও এটার তেমন প্রচলন নাই, বাংলাদেশেও এটা লেটে আইছে। এটা অইলো গিয়া বিশ্বের উন্নত দেশগুলার মাঝে মানষে আমরার মতো ইয়াং জেনারেশন ছেলে মেয়েরা স্টাইলের লাগিয়া পরে দাঁতো লাগায়, এমনি লাগায়, কোনো সমস্যা ছাড়াই স্টাইলের লাগি লাগায়। কিন্তু আমরা মানে আমরা সমাজের কিছু সহজ সরল মানুষ আছইন যে এটা বুঝইন না। চেষ্টা সম্পর্কে আমরা বর্তমান সমাজের সহজ সরল মানুষ অকল অভ্যস্ত নাই, আমরা দেখি অভ্যস্ত নাই, এর লাগি এটারে আমরা মানে অন্যভাবে নেইগি। তো অনেকে আমারে মনে করইন যে আমি মনে হয় স্টাইলর লাগি লাগাইছি, কিন্তু না, আমার দাঁতে কিছু প্রবলেম আছিল, আমার একটা দাঁত গেজা আছলো, তো যার কারণে আমি ব্রেসেস ট্রিটমেন্টটা নিরাম, যাতে আমার দাঁতটা আমার এখন ঠিক অই গেছে, অবশ্য আমি খুলিলিমু আর কিছুদিন পরে। তো আশা করি মানে পরবর্তীতে সবাই সুন্দর সুন্দর ভিডিও পাইবা। আর ব্রেসেস নিয়া কেউরর বা আমার দাঁত নিয়া কেউ আর কোনো মন্তব্য করতা পারতা নায়। আমার তো খিয়াল অইলো আমি ভিডিও বানাইতাম। আল্লায় হায়াত যতদিন দিছইন আমরা ভিডিও বানাইমু। বাচ্চাইন্তর বিয়া অই গেলে আমরা আছি নানি দুইজন, আমরা আমরার ভিডিও বানাইমু। ছেলে মেয়ের লগে যদি আপনে বন্ধু সুলভ আচরণ না করতা পারইন, তাইলে ই সন্তানরে আপনে সহজে বালা করতা পারইন। আমার বাচ্চাইন কিন্তু ভদ্র, আমার বাচ্চাইন্তরে কেউ খারাপ পাইছইন না, আর পাইতাও না। টেকা রুজির উদ্দেশ্যে নায়, আমার পাশাপাশি এই যে বিনোদন দিয়ার, আমারও তো মন বালা থাকে, অবশ্যই। হাসি খুশির মাঝে থাকিয়ার, আর পাশাপাশি জনগণরে মানষরে একটু বিনোদন দেই, অউ উদ্দেশ্যটা আমার। বাচ্চারে যদি তুমি আদর করো, মায়া করো, সব জিনিসও শেয়ার রাখো, 20 বার গিয়া বাচ্চারে মাতাও, বাচ্চায়ও তুমারে মাতাইবো। ওলা আপনারাও দেখউক্কা, দেখি আপনারাও ওলা চলাফেরা করউক্কা। আমরা নিজর ফ্যামিলির কতটুকু ভালোবাসা আছে, ফ্যামিলি কিলা রাখরাম, কি রকম আনন্দ, আমরা মা, মেয়ে, বাপ সকল আমরা মিলিয়া কি রকম ভালোবাসা আছে আমরার ফ্যামিলির, অউগুলাও আনিয়া দেখা। হাসন রাজা রাজা হইলেও ঘরখানি তার ভাঙ্গা, প্রাণবন্ধুরে ধরিবার লাগি, বন্ধুরে ধরিবার লাগি বাতাসে বাতাইছে রুঙ্গা, খেলবো খেলা গো নাতিন তুঙ্গা। হাসন রাজার মনে আমার প্রাণবন্ধুর সনে গো, খেলবো খেলা গো নাতিন তুঙ্গা। সে দেখাই যে অউ রকমর আমরার লাখান তুমি তাইন ফ্রেন্ডশিপ থাকো। এর লাগি আমার বাচ্চাইন্তরেও আমি ঠিক মতো, আমার বাচ্চাইন্তরে আমি লেখাপড়া করাইতে পারছি। কিছু কম বয়সী কিছু ছেলেরা দেখছি আমারে না জিগাইয়া আজে বায় আটিয়ার ভিডিও করিয়া আর ক্যাপশন দিয়া ছাড়ি দেইন। আসলে ই জিনিসগুলা বালা নায় রে বাবা অকল। কারণ আমি তো হয়তো তুমার বাবার বয়সী, তুমার চাচার বয়সী, আর নায় তুমার ভাইর বয়সী, দাদার বয়সী অইতাম পারি। তুমার দাদার লগে যদি কেউ খারাপ ইলা কুন্তা করতো, তুমার জানখানো কিতা অইলো নে? তুমার চাচারে যদি ইলা কেউ কইতো, ইলা বাদ জিনিস বানাইয়া তুলিয়া ধরতো, তে তুমার জানখানে কিতা অইলো নে? আমারে কয়, "চাচা, আমি একটা সেলফি তুলতাম।" 100 বার তুলো রে বাবা, 2 মিনিটর ভিডিও করতাম, করো রে বাবা, আমার কুনু অসুবিধা নাই। যদি না জানাইয়া, না দেখাইয়া, আমি ওবায় আটিয়া গেলাম, আর খারাপ অবস্থায় ভিডিও করিলিলায়, হয়তো আমি, আমার কাপড়ও ঠিক নাই। ইতা জিনিস থাকি একটু বিরত থাকিও রে বাবা অকল, সবর গেছে আমার অউ অনুরোধটা থাকলো। আচ্ছা, আমরা বেশ কয়েকটা ভিডিও দেখছি, যেমন ধরউক্কা জুমু আফার, মমিতা আফার, বা এমনকি আপনার আরো ভিডিও, কয়েকজন ভাইয়ে এক জোড়া অন থাকি নেইন, আর এক জোড়া হন থাকি নেইন, নিয়া লাগাইয়া, তারা আরো এক্সট্রা লাগাইন, লাগাইয়া মাতইন। অনেক সময় দেখা যায় ইতা ল্যাঙ্গুয়েজটা বালাও থাকে না। আসলে ইতা কিতার লাগি অয় না আপনার? ইটা দেখি আমার অনেক দুঃখ লাগে। আমি কিরকম কে মানিয়া নিরা ইগু তো আমি বুঝিয়ার না, তবে আমার গেছে খুব খারাপ লাগে। আমারও সন্তান আছে, তাইন যে ছেলে তাইন আমারে লইয়া ভিডিও বানাইরা, আমার মেয়েরারে লইয়া ভিডিও বানাইরা, আমারও তো আল্লায় ছেলে দিছে। আমি যতটা ভিডিও বানাই, যেগুন সুন্দর সুন্দর ভিডিও বানাই বিনোদনর লাগিয়া, অউ রকমর নিয়া যুদিন ভিডিও বানাইতা, কুনু দুঃখ আছিল না। এখন তাইন তাইন খারাপ খারাপ তুকাই তুকাইয়া নিয়া, অতুর মাঝে আরো লাম্বা করিয়া নিয়া খারাপ ভিডিও বানাইয়া ছাড়ইন। এমনে যুদি শালীনতার ভিতরে ভিডিও করতা, দুঃখ লাগলো না অনে।